扩张。 去年他接受了一个扩张心脏动脉的手术。 扩张。 去年他接受了一个扩张心脏动脉的手术。 He had an operation last year to widen the heart artery. 扩张。 去年他接受了一个扩张心脏动脉的手术。